రోజుకి ఒక 4, 5 వెహికల్స్ మినిమమ్ వెహికల్స్ వస్తుంటాయి బాడీ షాప్. అంటే మోస్ట్‌లీ అన్నీ మైనర్ రిపేర్స్ ఉంటాయి. చిన్న బంపర్ డ్యామేజ్, హెడ్‌లైట్ డ్యామేజ్, డిక్కీ డ్యామేజ్ ఇయన్నీ వన్ సైడ్ డ్యామేజ్ ఉంటాయి. కొన్ని వెహికల్స్ ఏంటంటే మేజర్ అయినప్పుడు అది డ్యామేజ్ ఎటు సైడ్ నుంచి అయిందో కూడా తెలీదు. ఒక బ్యాక్ ఉంటుంది, ఫ్రంట్ ఉంటుంది, సైడ్ డ్యామేజ్ ఉంటది. అది. కొన్ని వెహికల్స్ ఏంటంటే అసలు మొత్తము అసలు మనిషి బతికున్నాడా లేదన్నది కూడా మనకి అర్థం కాదు. ఏంటంటే టీనేజర్స్ ఈళ్ళు డ్రైవింగ్ లైసెన్స్ లేకుండా డ్రైవ్ చేస్తుంటారు. సెల్ఫ్ డ్రైవ్ వెహికల్స్ కానీ ఇలాంటి యాక్సిడెంట్ అయినప్పుడు కొద్దిగా అన్‌కండిషనల్ డ్యామేజెస్ ఎక్కువుంటాయన్నమాట.